ప్రకాశం జిల్లా దర్శి మండలం చలివేంద్ర గ్రామంలో రిలయన్స్ ఫౌండేషన్ మరియు సాజ్ సంయుక్త ఆధ్వర్యంలో ఉచిత పశు వైద్య శిబిరం నిర్వహించారు. ఈ శిబిరంలో పశుసంవర్ధక రంగానికి సంబంధించిన వైద్య సేవలు, అవగాహన కార్యక్రమాలు చేపట్టి పాడి రైతులకు ఉపయోగకరమైన సూచనలు అందించారు. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా బోట్లపాలెం పశు వైద్యాధికారి డాక్టర్ బసవయ్య హాజరై పశువులకు వైద్య పరీక్షలు చేపట్టారు. ముఖ్యంగా గర్భకోశ సంబంధిత సమస్యలతో బాధపడుతున్న పశువులకు పరీక్షలు చేసి తగిన చికిత్స అందించారు. శిబిరంలో భాగంగా దూడలకు నత్తల నివారణ మందులు వేయడంతో పాటు పశువుల ఆరోగ్య సంరక్షణకు అవసరమైన సేవలు అందించారు. పాల ఉత్పత్తి పెంపు లక్ష్యంగా పాడి రైతులకు మినరల్ మిక్సర్, కాల్షియం సప్లిమెంట్లు, టానిక్లు పంపిణీ చేశారు. ఈ సందర్భంగా మొత్తం 12 పశువులకు గర్భకోశ వ్యాధుల చికిత్సలు అందించగా 36 దూడలకు నత్తల నివారణ మందులు చేశారు. అయితే పరిశుభ్రత వంటి అంశాలపై అవగాహన కల్పించారు. శిబిరాన్ని సద్వినియోగం చేసుకుని పాడి రైతులు నిర్వాహకులకు కృతజ్ఞతలు తెలిపారు. కార్యక్రమంలో ఏహెచ్ఏ శివారెడ్డి, ఈడబ్ల్యూ పుల్లయ్య, గ్రామ పెద్దలు, పాడి మహిళా రైతులు పాల్గొన్నారు.